조각난 언어들. 5월이 지나가고 있는 멋진 하루입니다. 요즘 날씨가 정말 좋죠? 너무 덥지도 않고 따뜻하고 화창하고. 만약 여러분이 영국인이었다면 이 초여름의 날씨를 어떻게 느낄까요? 항상 비 오고 추운 그런 나라에서 화사한 여름의 햇살이 비추기 시작하는 거죠. 아름답지 않겠어요? 그런데 그 아름다운 여름날보다 아름다운 상대가 있다면 그 사람이야말로 정말 사랑하는 사람이겠죠? 셰익스피어의 소네트 18번을 읽겠습니다. 내 그대를 여름날에 비교해보련다. 너 그보다 더 예쁘고 더 화창하다. 모진 바람 5월에 꽃봉오리 떨구고 여름철은 너무나 짧은 것을 어쩌랴. 때로는 태양빛이 너무나도 뜨겁고 가끔은 금빛 얼굴에 가려진다. 우연이나 자연의 변화를 고음은 상하고 아름다운 모든 것도 가시고 말지만 그대 지닌 영원한 여름은 바래지 않고 그대 지닌 아름다움은 가시지 않는다. 죽음도 그대 앞에 굴복하고 말지니 불멸의 노래 속에 때와 함께 살리라. 인간이 숨쉬고 눈으로 보는 한 이 노래 살아서 그대에게 생명 주리.